자, 여러분, 로블록스 터졌습니다. 아니 로블록스가 뭐야? 로블록스가 안 켜져. 뭐야? 어떻게 된 켜져. 거야? No server is able to handle this request. 503 서비스 unable. 네, 야, 503 에러라고 뜨지. 아니 왜 서비스. 스토어 아, 로블록스가 안 503, 켜져? 503. 게임하다가 이제 서버가 터졌거든요, 지금. 게임하다가 이제 야, 아주 역시 감자 서버 로블록스. 아니, 평범한 보드게임이었나? 그거 하고 있었는데, 근데 제가 이긴 걸로 되는 거예요. 제가 거의 지고 있었는데, 그래서 보니까 이 서버 터졌네요. 왜 이긴 이유를 알겠어. 아유, 터졌다. 복구되면은 이제 말씀드리도록 할 수도 있고 안 드릴 수도 있지만, 나만 터진 게 복구되면은 아니었구나. 알려드리겠습니다.